నగరంలో ఎండలు మండిపోతున్నాయి. బయట అడుగు పెట్టాలంటే తల ప్రాణం తోకకొస్తుంది. రోజు రోజుకి టెంపరేచర్ పెరిగిపోతుండడంతో బయటికి రావాలంటే భయపడాల్సిన పరిస్థితి నెలకొంది. ముఖ్యంగా ఉద్యోగులకు, స్కూల్ విద్యార్థులకు ఎండల ప్రభావం ఎక్కువగా చూపిస్తుంది. అయితే ఏప్రిల్లో ప్రారంభం కావాల్సిన ఎండలు ఫిబ్రవరి నుంచే దంచి కొడుతున్నాయి. ఎండల తీవ్రత ఎక్కువ కావడంతో ఉక్కపోత కూడా పెరిగిపోయింది. అయితే తెలంగాణలో విద్యార్థుల ఆరోగ్యాన్ని దృష్టిలో ఉంచుకుని సర్కారు మధ్యాహ్న పాఠశాలలు ప్రారంభించేందుకు సిద్ధమైంది. ఇక మార్చి ప్రారంభంలోనే ఎండలు మండిపోతున్నాయి. ఉదయం 8 కాగానే సూర్యుడు యాక్షన్లోకి దిగిపోతున్నాడు. దీంతో రోడ్లపై చిరు వ్యాపారులు ఎండ తీవ్రతకు అల్లాడిపోతున్నారు. అయితే ఉర్దూ పాఠశాలలకు రంజాన్ సందర్భంగా ఒంటిపూట బళ్ళు ప్రారంభమయ్యాయి. ఇక మిగిలిన అన్ని స్కూళ్లకు కూడా ఈ నెల 15 నుంచి మధ్యాహ్న బడులు ప్రారంభించేందుకు కసరత్తు చేస్తుంది సర్కార్. ప్రభుత్వ, ఎయిడెడ్, ప్రైవేటు స్కూళ్లకు ఉదయం 8 గంటల నుంచి మధ్యాహ్నం 12:30 వరకు క్లాసులు జరుగుతాయి. ఎండల ఎఫెక్ట్తో గత ఏడాది కంటే ఈ ఏడాది వేసవి సెలవులు ఎక్కువ ఉండే అవకాశం ఉంది. ఇంకా తెలుగు రాష్ట్రాల్లో ఎండలు ఎక్కువ ఉండడంతో రాష్ట్ర విద్యాశాఖ అధికారులు వేసవి సెలవులపై అధికార ప్రకటన ఇచ్చే అవకాశం ఉంది.